హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను వీడియోలో క్యాబేజీ పకోడా ఎలా తయారు చేసుకోవాలో, వాటికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటి అనేది ఇప్పుడు మనం చూద్దాం. రెడ్ చిల్లీ పౌడర్, ఉప్పు, జీలకర్ర, బియ్యపిండి, వంట సోడా, శనగపిండి, క్యాబేజీ. ఇప్పుడు మనము ముందుగా తీసుకున్న క్యాబేజీని ఇలా సన్నగా పొడగ్గా కట్ చేసుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులో 1 కప్పు శనగపిండిని వేసుకోవాలి. 1 స్పూన్ రెడ్ చిల్లీ పౌడర్, 1/2 స్పూన్ జీలకర్ర, 1 టేబుల్ స్పూన్ బియ్యపిండి, రుచికి సరిపడినంత సాల్ట్. ఇక్కడ నేను చిటికెడు వంట సోడా వేస్తున్నాను. ఇలా వేసుకున్నాక అన్నింటినీ ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్నాక మనం ముందుగా కట్ చేసి పెట్టుకున్న క్యాబేజీని వేసేసుకోవాలి. క్యాబేజీని వేసుకొని ఒకసారి బాగా కలుపుకోవాలండి. క్యాబేజీలో వాటర్ అనేది ఉంటుంది కాబట్టి ఒకసారి బాగా ఇలా ఒత్తుకుంటూ కలుపుకోవాలి. ఇప్పుడు మనము కొద్ది కొద్దిగా వాటర్ వేసుకుంటూ పకోడా పిండిలాగా కలుపుకోవాలండి. మరీ ఎక్కువ వాటర్ వేసుకోకండి, లూజ్ అయిపోతే పకోడా సరిగా రాదు. సో కొద్ది కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ కలుపుకోవాలి. ఇప్పుడు మనము 1 టేబుల్ స్పూన్ ఆయిల్ని హీట్ చేసుకోవాలండి. ఈ ఆయిల్ని ఇందులోకి వేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఇప్పుడు ఒక కడాయి పెట్టుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ని వేసుకోవాలి. ఇప్పుడు ఆయిల్ హీట్ అయ్యాక మనం కలుపుకున్న పిండిని ఇలా కొద్ది కొద్దిగా పకోడాలాగా వేసుకోవాలి. చిన్న చిన్న పీసెస్ లాగా వేసుకోవాలండి. మరి మీరు వడల్లాగా వేసుకుంటే లోపల క్యాబేజీ అనేది ఉడకదు. సో చిన్న చిన్న పీసెస్ లాగా పకోడాలాగా వేసుకోవాలి. ఇలా వేసుకొని బాగా రెడ్ కలర్ వచ్చేంత వరకు మనం వేయించుకోవాలండి. ఇలా వేగాక మనం ఇలా తీసుకొని పక్కన ఒక ప్లేట్లో పెట్టేసుకోవాలి. మిగిలిన పిండినంతా కూడా ఇలాగే చిన్న చిన్న పీసెస్ లాగా పకోడాని వేసుకోవాలండి. అంతే అండి, ఎంతో టేస్టీగా అండ్ స్పైసీగా ఉండే క్యాబేజీ పకోడా రెడీ అండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. Please subscribe my channel and press the bell icon for more videos. Thanks for watching.